మీకందరికీ నా వందనాకు. దేవుడు మీకు తోడాసి మున్నడికి నడిపిಸುವಲೆ. మరి నేను నన్ను పేస్తత్త కబురు బాతదో కేంచుకట్టు మన అందరూ కూడా చాలా మనలో మనుషులకి నీరా అత్త మనలో మనకి కొన్ని లక్షణకు కొన్ని మన లోపలి మంతకు దాంటే వర లక్షణం బాధ్యతకు పిరికితనము, భయము. చాలామంది ధైర్యంగాను మంచిగా బెచ్చో మున్నడికి దాయినోరు, కొంతమంది అతుకు పిరికితనతోటే బాత తుంగాలకుండా పెరికిడికి దాయినోరు కొంతమంది మంతరు. మరి నేను నన్న పేస్తత కబురితే దేవుడు మరి మనని మీమిని బెల నడిపిస్తుండు. మీ లోపలి దేవుడు బెలాంటి వ్యక్తిత్వతిని వాడుతుండు, బెలాంటి గుణతిని వాడుతుండు. మనకి మందను గుణకిన్లో 2 గుణము, ధైర్యం ఎత్తద్ది, అలాగే పిరిగితనం ఎత్తద్ది. దేవుడికి ఇచ్చినావు కదా, చాలా సరంగు మనడు అనుకుంటాడు పిరిగితనంగా మందని ఓరిని వెస్కిడికి బారా అలా ప్రతి దానికి వెరితి తిని చక్క మున్నెడికి దాయవలు కానీ ధైర్యంగా ఇంజర్ కేయితాడు. అతుకు ధైర్యంగా మున్నెడికి అతుకు గొప్పగా మంతే నువ్వు మున్నె ధైర్యంగా బాత పని తుంకన్న ధైర్యంగా తుంగ ఇంజర్కి అవుతాడు. కానీ పిరికితనంగా మందటం వల్ల బాత జరిగితే నిమ్మ పిరికితనంగా మందటం వల్ల బాత అయితే దాన్ని వివరించి కెళ్ళడు. దానిని గనక కెత్తుకు ధైర్యంగా మున్నెడికి దాయటానికి అవకాశము మిందే ధైర్యంగా నిత్తితోరు. మన దేవుడికి ఎత్తనది బాధ్యతకు దేవుడిని ఆశ్రయించి దేవుడి కాలికిని పేసి నడతని మనతోటి దేవుడు తిరియని మాట బాధ్యతకు ఉడికెచ్చినావు కదా. మన లోపలల్లే బెలంటి ఆత్మతిని వాడతా నేను జొరికెచ్చినావు ఇతుకు ఊడటి పిరికితనము ఇత్త అద్దు మన లోపల మతుకు మనంకి బారైతో దేవుడికి ఎచ్చినాం. అలాగే ధైర్యంగా మున్నెడు కతుకు మనడు బేలమంతడో దేవుడికి ఎచ్చినాం. ఓడటి తిమోతి రాస్త పుస్తకతే 2వ పుస్తకతే మున్నెటి అధ్యాయతే 7వ వచనం తిని నన్ను చదివితను జాగ్రత్తగా క్యాన్సటి ఆ మాట తిని జ్ఞాపకం తుంకునుటు 7వ వచనం తిని నన్ను చదివితను. దేవుడు మనకు శక్తియు ప్రేమయు ఇంద్రియ నిగ్రహమును గల ఆత్మని ఇచ్చును గాని పిరికితనము గల ఆత్మని ఇయ్యలేదు. మనలో దేవుడు బాధవాడుతుండలే పిరికితనం ఇత్త ఆత్మతిని వాటిల్లో మన లోపలే దేవుడు మున్నే ధైర్యం గలుగుత ఆత్మతిని మనకి లోపల మనల్ని మనడు నిలదొక్కుకునిజి నన్ను ఇది తొంగాలని ఎత్తుకనికి నన్ను తొంగగలిగి తిని ఎంజొరే పరిశుద్ధాత్ముడు మనని మున్నడికి నడిపిసని ఆత్మతిని దేవుడు వాడతాను ఎంజరికెచ్చినాం. మరి నేడు ఈ మాటకి అంజని మీరు బేలమినిరి పిరిగితనం ఎత్తద్ది బెచ్చో ప్రమాదమో నన్ను మున్నికేయితాను. ధైర్యం మతుకు ఆ ధైర్యం ఎత్తదిగిన మనని బేల నిలవాటితో దేవుడు నేడు మీతోటి నాతోటికిన తిరియనోడు క్యాంచటి పిరిగితనం ఎత్తది మందటం వల్ల ప్రతి బంతికి గిన బయటికి దాయటందుకి భయమే, లోపల వాదటందుకి భయమే, చీకడత్కన భయమే, నారత్కన భయమే, పందొంగోలెత్కన భయమే. ప్రతి దానికి నన్ను తుంగాలను పోను, నన్ను అచ్చు పెద్ద పని తుంగాలను పోను, ఒక సలహా ఎదవలెత్కన భయమే. మరి ప్రతి దానికి గిన వెరసురే భయపరసురే బతకటము ఇత్తది వెచ్చో ప్రమాదము. పిరికితనం ఇత్తది మన లోపల మందని సంతోషతిని సావదెంగితే బలతిని కృంగదీసితే మరి గొప్ప గొప్ప విజయ ఓడకోకుండా మనని పెరికిడికి లాగితే అలాగే మన శరీరత మొత్త ఆరోగ్యతిని మొత్త తినిగిన పిరిగితనం ఎత్తద్ది బారిమెండి తితుకు మొత్తం గిన కృంగదీసితే పిరిగితనం ఎత్తది మనడు కైతెనయ్యో వారిగా బాధ తుంగాలో వారిగా అసలు చేతగాని వారిగా తుంగితే దేవుడికి వచ్చిన ఊడటి పిరికితనము ఇత్త ఆత్మతిని అసలు మీకు ఈదిల్లన్న అన్నయించును. ఒకవేళ అది మనలో మిందే ఇతుకు అది బిగడు నుంచి వాసందే అసలు అది భారీ లోపలికి మనడు ప్రతిదానికి భారీ వెరసనిరి మీరు ప్రతిదానికి భారీ వెరసనిరి
ಸೇವತ್ಕಿ ದಾಯವಲಿತ್ಕನ್ನ ಭಯಮೇ, ಸೇವ ತುಂಗಟಂತಕಿ ಭಯಮೇ, కుటుంబతిని నడిపిస్తంతకి భయమే, బేనను కాల్కిన పొర ఓరు నెత్తటంతకి భయమే, ప్రతి దానికి గిన నన్ను తుంగాలని పోను ఇంచరు భయం. ఆ భయం బారి మేండి దిక్కు ఒక అడుగు మున్నెడికి నడిపిస్తుంది దానికన్నా 10 అడుగు పెరిగిరికి లాగితే ఆ పెరిగితనం ఎత్తది అచ్చు ప్రమాదం ఇంచరు దేవుడికి వచ్చినోడు. ఊడటి దేవుడి మాటని ఈ పరిశుద్ధ బైబుల్ పుస్తకతే దేవుడికి ఎత్తని ఆ మాట బాతదిత్కు నయోమి ఎందని నాటోడి ఎరుషలేము ఓరు మందని నాటే కరువు వాదన వాళ్ళకి ఆ కరువింకి భయం వాసి, అమ్మో ఇగ్గ మత్తుకు నా కుటుంబత్కి తిందటంతకి ఇల్లు పోతే కరివేసి నా పిల్ల ఆకలితే డొలిదైతురు పోనో, కరివేసి డొలిదైతురు పోనో, ఇక నా పిల్లకి తిండి దొరకబోనో, ఇక కరువు మిందే కదా ఇంజరే. మరి దానికి భయపరిచి వేరే దేవుడు జనత మధ్యతే మత్త నాటోడి ఎవ్వ దేవుడు కాపుదల మందని ఆ జాగత మత్త ఎవ్వ ఆ జాగత నుండి కరువు వాదనలకి భయపరిచి వెరిసి మరి మోయా బిందని దేవుడు సాయము దొరకో, దేవుడు సన్నిధి ఇల్లో, దేవుడు బిడ్డ ఇల్లో నాటింకి ఇల్లో దేశత్కి ఇగ్గ కరువు వత్త ఇంజరే భయం వాసి వేరే దేశత్కి మరి దేవుడు సన్నిధి ఇల్లో దేశత్కి వాళ్ళకి దేవుడు జనం ఇల్లో ఆ జాగత్కి అత్తే ఆ గత్తస్కి బాధ జరుగుతుందో తెలియందే. నన్న మీతోటి ఈ మాట తిని కెచ్చనను దీని గురించి జాగ్రత్తగా ఆలోచించటి. బాధ తుంగ నసికన్నా ధైర్యంగా మంచి పని తుంగ నసికి బెసికిగిన వ్యర్థమాటి దేవుడు మహిమత కొరకు దేవుడు సాయితిని కోరోరే నిమ్మ నాకు నా లోపలే ధైర్యం కలుగుతా ఆత్మ తినే వార్తనింజరి నీ వాక్యం కెచ్చను కదయ్యా. పిరికి తన మిత్త దినాలు నా నుండి తీసి వాట బతి దానికి బెలాంటి కష్టం వాసురమత కన్నా బెలాంటి మరి ఆ వాదనద్ది మరి కసిరత్ కన్నా కరువత్ కన్నా బెలాంటి కష్టం ఇత్తది మన పొరోడికి వాసురమత కన్నా ఊడి వెరిసి పెరికిడికి దాయొద్దు. అలా అతుకు ఇంకా కృంగి హంజి ఇంకా పిరికితనం ఇత్తది మనని పెరికిడికి లాగితే దేవుడికి ఎత్తనది బాధ్యతకు దేవుడు పిల్లంలో అసలు ఆత్మ ఇత్తది, ఆ గుణం ఇత్తది. దేవుడు వాటిల్లో అలా మత్కు వనికి ఇష్టం గినిల్లే భారీ ఇష్టం ఇల్లే ఇంజర్కి వచ్చిన ఇతుకు అగ్గ నయోమి ఇత్త నాటుడి మరి ఆ నాటిని విడిసి వేరే నాటి ఇంక అత్త తర్వాత అగ్గ బాధ జరుగుతో తెలియందే. ఇక వెరిసి భయం వాసి కరువు వత్తింజరు వెరిసి ఆ అగ్గ అత్త తర్వాత బాధ జరుగుతో తెలియందే. దాని పిల్లని పోగొట్టుకుంటే దాని ముత్తుపని పోగొట్టుకుంటే పిల్లా డొల్లి అత్తరు ముత్తుపల్లి డొల్లి అత్తడు. దేవుడికి ఎత్తన మాట బాధ్యతకు నేను ములిపెనన్న మీకు బిగ్గన్న నన్ను తుంగాలను నన్ను నడతాలను ఇచ్చో కష్టం వత్తే దీనిని జయించాలను నన్ను మున్నడికి దాయాలను మరి నన్ను తుంగను ఉద్యోగతే నా చుట్టూ మందని సమస్యకు వాటి నూడి నన్ను ఇక ఉద్యోగం తుంగాలను ఇంజోర్ చుట్టూ పరిస్థితికి ఓడోరే వెరసూరు మత్తుకు మాత్రం దేవుడికి వచ్చినోడు పిరికితనమిత్తది నేను ఇంకా కృంగదీసితే నీ లోపల అసలు పిరిగితనమిత్త దాన్ని అసలు వాటిల్లను ఇంజోర్ దేవుడికి వచ్చును వెచ్చు కృంగదీసితో నన్నకెయితను ధైర్యంగా మందయ్యా ఇంజరే పెద్దటూరు మనంకి కేయితరు కానీ బైబుల్ దేవుడు పరిశుద్ధ పుస్తకం దేవుడు మాట బాతకెచ్చనెత్తుకు పిరికితనత వల్ల వెచ్చు నష్టం ఇత్తది మన ఊడితడో దాని గురించి కెచ్చుంది. వరుసట్టు సామెతల పుస్తకము 29వ అధ్యాయతే 25వ వచనం తిని నన్ను చదివితాను క్యాంజటి జాగ్రత్తగా క్యాంజటి ఆలోచించటి ఊడటి భయపడుట వలన మనుషులకు ఉరి వచ్చును. దేవుడికి వచ్చినావు కదా వెరతమని ఇంజరికి వచ్చినావు వెరతటం వల్ల బాతవేయితల్లే ఉరి బారిమేండి తితుకు మన పాణతిని తీసితే నయోమి భయపరిసి కరువు వత్తే కదా ఇబ్బంది వత్తే కదా అమ్మో దీనిని జయించాలని పోను అమ్మో బారైతో అసలు బతకాలం పోనో అసలు ఈ వత్త కష్టతిని జయించాలం పోనో దీని నుండి ఒడ్డు తర్రాలం పోనో ఇంచరే మరి వేరే దేవుడి జాగా ఇల్లు దేవుడే సన్నిధి ఇల్లుగ్గా దేవుడి పిల్ల ఇల్లుగ్గా మరి దేవుడికి దూరంగా వేరే చోటకి వేరే జాగత్కి దెమ్మెర్తే వేరే దేశత్కి దెమ్మెర్తే వెరిసి దేవుడు బాతకెచ్చినో ఇతుకు
భయపరతకొద్దు నీకు ఊరి అయితే ఎంజునో. అగ్గ దాయటం వల్ల, వెరిసి దాయటం వల్ల నిజంగానే పిల్లను పోగొట్టుకొట్టే, ముత్తమను పోగొట్టుకొట్టే. మరి నేడు దేవుడికి ఇచ్చిన మాట బాధ్యతకు నీ లోపల మందని పిరిగితనం అచ్చు ప్రమాదం. మా మందిరత్కి ఈ మధ్యతే కొత్తగా కుటుంబం వాసునరు. ఊరు లోపల మతకన భయమే, బయట మతకన భయమే, చీకటత్కన భయమే, భయలత్కన భయమే. ఊరికి బాత్రూమ్ ఇంకి బయట కంజోరు మత్తకి లోపలికి తాళం వాటితోరు లోతుకి లోను మంచి బయట తిరిగారు మతకు పోనో లోపలికి లోతుకి తలుపుకి ఇంక తాళా వాటితోరు, బాత్రూమిని మతకని తాళా వాటితోరు, ఈరు పూందోరు మతకని తాళా వాటితోరు. ఊరు బిగ్గదాయలెత్కన భయమే, ప్రతి దానికి భయమే. ఈ పిరిగితనం ఎత్తద్ది నీ లోపల మందని ప్రతి బలతినిగిన గుంజుకుంటే పిరిగితనం ఎత్తదాన్ని నేడే నిమ్మ విడిసిం. దేవుడు శక్తి కలుగుతావాడు. దేవుడికి వచ్చిన ఊడటి మీ లోపల ప్రేమ అలాగే శక్తి కలుగుతా ఆత్మ తినే వాటితో నించును. పిరిగితనం గల ఆ మనసును అసలు నన్ను వాటిలా నించును. దేవుడికి ఎత్తని ఆ మాట తిని నమ్మటి ప్రతి దానికి వ్యర్థకు ఈ లోకత బెలా బతికితాడు. ప్రతి దానికి వ్యర్థటం వల్ల బారైతే తెలియందే, బీపీ ఎక్కువైతే, షుగర్ ఎక్కువైతే, బారైతే ఆ శరీరం అంతా నీరసమాసిదైతే, రక్తం తగ్గిదైతే, నెత్తురు తగ్గిదైతే, ఇవంతా ఎక్కువ సంజి రోగం వేయితే, ఆ దాకరికి డొల్లి దాయిన దాకా పేసైతే ప్రతి దానికి భయమేనే. బెగన దోడ తిందటం కతుకు అగ్గ భయమే. ఆ దోడతే దాని ఆ బాత వాడుతురో ఇంజురు భయం. బెగన ఏరుండవలితుకు భయమే, బాత వాడుతురో ఇంజురు భయం. ప్రతి దానికి జడసొద్దు, వెరతొద్దు ఇంజురు దేవుడికి వచ్చినాం. నిమ్మ బాత పని తుంగవలను కొట్టుకన్నా దేవుడికి వచ్చినావు కదా. నీ లోపల నన్న ధైర్యం కలుగుతా, నా శక్తి తిని, నా ప్రేమ తిని నింపుతాను, ధైర్యం కలుగుతా, ఆత్మ తిని ఇస్తాను గనక నిమ్మ వెరతమని నేంటి నుండి నిమ్మ బాధానికి కూడా వెరతొద్దు ఇంజరు దేవుడికి వచ్చిన చూడటి. ప్రతి దానికి వెరతటం వల్ల బెచ్చో పిరిగితనమిత్త దాకరికి మనని సావదెంగం దాకా, సావదింగీదం దాకా తీసొయితే ఇంజరు దేవుడికి వచ్చిన ఓని పిల్ల అత్త మనకి ఆ గుణం మనలో మందొద్దు ఇంజరు దేవుడికి వచ్చిన. మనలో బాత మందవలల్లే ఊడటి ఎబ్రి పుస్తకతే దేవుడికి వచ్చినావు కదా. ఎబ్రి ఇందని ఆ పుస్తకతే దేవుడికి వచ్చినావు కదా. 10వ అధ్యాయం అయితే 35వ వచనం తిని నన్ను చదివితానికి అంజటి. కాబట్టి మీ ధైర్యమును విడిచిపెట్టకుడి, దానికి ప్రతిఫలముగా గొప్ప బహుమానమును కలుగును. దేవుడు బాతకెచ్చిన ఇతుకు మీ లోపల మొత్త ధైర్యతిని విడిసి ఈదమటి విడిసిత్కు బారైతిత్కు పాణ తిని తీసందాకా పేసొయితే అలకే ధైర్యంగా మత్కు బారైతే ఇంచరే దేవుడికి వచ్చిన ఎత్తుకు నయోమి పిరికితనత వల్ల విరిసి అంజి దానిని బిగడ వరకు తెచ్చుకొట్టేందుకు నిజంగానే పిల్లను పోగొట్టుకొట్టే, మొత్తమను పోగొట్టుకొట్టే, పాణము తీసందాకిన ఆ భయం ఎత్తద ఆవరిసి అక్కడి వరకు నడిపేస్తుంది దానిని. మరి ధైర్యంగా మత్కు బారైతో తెలియదే, ధైర్యంగా మత్కు దేవుడు ఓడటి గొప్ప విజయ నీలో మందని ప్రతి బలతిని బయటికి పేసి తెచ్చి నిమ్మ బెచ్చో బలహీనుడి తినత్తకన్నా నిమ్మ బెచ్చో పెరిగి మందని ఇదివరకు నన్న ప్రతి దానికి భయపడతాను. దాన్ని 10 మందికి మున్నెడు దాయటానికి భయమే, బెన్రన్న చుట్టావత్కు తిరగడానికి భయమే, అసలు బేల తిరిగివలంజరు భయం, ప్రతి దానికి వెరతాను దానిని. కానీ దేవుడు వాక్య తిని ధ్యానం తుంగనస్కి దేవుడు ప్రతిరోజు ఓను కాలికినగ కుద్దరు మతుకు ఓను మనకి నేర్పిసని పాటకు ఓను మనని నడిపిసని విధానం చాలా గొప్పంగా మంతే. మనడు బారాసి మినడు, నన్న బారాసి మిననో నా దేవుడు నాకు కెచ్చరువాసునుడు. నీ లోపల పిరికితనమెత్త ఆత్మ తిని వాటిల్లను ధైర్యం కలుగుతా ఆత్మ తినే నింపి మినను గనక నా శక్తి తిని ఇతను తేదీ నడమో ఎంజరు దేవుడు నాలో మత్త బలహీనతకి అంతటిని తీసి వాటి దేవుడు బలముగా మార్చడానికి ఓండు నడిపిసిన విధానం వెచ్చ గొప్పది. ఊడటి నన్న ఇదివరకు పిరికితనంగా పెరిగి మత్తుకు మాయగారు బెచ్చుకోసరంగు నిమ్మ అలా మందమని దేవుడి శంక నిచ్చి గనక నిమ్మ పందుకునే దేవుడిని నేను వాడుకుంటూ ఎంజరే ధైర్యం కెచ్చరే మరి నడిపిస్తున్నాడు. అలా దేవుడు కాలికినాక నిజమే
నాకు దేవుడు ధೈರ್యం కలుగుతా ఆత్మతి నిత్తో కదా భారీ వ్యర్థవలే పెరిగి పెరిగి మందవలే ఇంజర దేవుడు కాలికి నాకు నిత్తటం మొదలు వాడుత తర్వాత నాలో మందని ధైర్యతిని బయటికి పేసి తెచ్చి దానిని వాడుకుండటం దాన్ని ఉపయోగించటం మొదలు వాడతస్కే దేవుడిలో గొప్ప గొప్ప కార్యకు ఓడోరు వాసన. మరి ఈ మాట క్యాన్సని నిమ్మ ధైర్యంగా నిత్కు దేవుడు నీలో మొత్త బలతినంత దేవుడు బాతత్కు నీ లోపల వాడుతాడో బలహీనతినంత నీ భయతినంత తొలగిసి గొప్పగా నిలవాడితో ఊడటి దావీదు చిన్నోడే కానీ దావీదిని మున్నే అస్కెడి వరకు రన్నలోరు అందరూ వెరసనోరు బారు వెరసనోరు ఎత్తుకు అందరు మున్నే బేనో మీనో ఎత్తుకు బలం అత్త పెద్ద మనసు మీనో అందరినిగిన అగ్గమందని బెచ్చుకు 100 మంది మత్కన్నా బెచ్చుకు 1000 మంది మత్కన్నా ఊరందరిని వర్ర దెబ్బతే ఊరినందరిని సావదింగి ఎత్తడానికి సిద్ధంగా మీనో ఆ మనసు ఓని నూడి అమ్మో ఇచ్చో పెద్ద మనసుడా ఇచ్చో పెద్ద వాణిని మనడు ఎలా జయించుతాడు ఇంచరందరూ పెరికెడికి మెర్రునోరు. దావీదస్కి చిన్నోడు గదా చిన్నవాడు ధైర్యంగా మున్నెడికి వస్తాం ధైర్యం బాతి ఈతల్లే గొప్ప బహుమానతి నీతల్లే గొప్ప విజేతి నీతల్లే నీ లోపల మందని ధైర్యతిని ఉపయోగించటం మొదలిసా దేవుడు నీ నిలవాడితోండు నడిపిస్తోండు వెరసొరు మత్తచ్చు జేపు నీ మగ్గేమంతిని ఇంకా ఆ పెరిగితనమిత్తది నేనిని ఇంకా పెరిగిడికి లాగుయితే బెస్కత్కు దావీదు మున్నెడికి ధైర్యంగా దేవుడిత్త ఆత్మతిని పేసి నాకు నా మున్నె దేవుడు మెనుడు నా లోపల దేవుడు మెనుడు దావీదు చిన్నోడే కదా మరి అచ్చు ధైర్యం బెగడి నుంచి వస్తే బేను నూడిత్కు దేవుటి నూడి దేవుడు గొప్పవాడు కదా ఈయనకన్నా ఈ పెద్ద మనిషికన్నా నా మున్నె మందను గొలియాతిందని పెద్ద మనిషికన్నా దేవుడు అంతకన్నా ఇంకా పెద్దవాడు కదా ఇంకా శక్తి కలుగుతోండు కదా మరి భారీ వెరతవలే వెచ్చ పెద్దదత్తకన్నా దానిని జయించటానికి ఇంకా చాలా పెద్దవాడు వినో కదా మనం నడిపించటానికి మరి అలాంటి మనడు భారీ వెరతవలే మనడు అంజిని ఎత్తటం వరకే ఆ మోషతోటి దేవుడికి ఈతోండు జన తినిపేస్తనస్కే ఉత్తిగినే నిచ్చి ఊడటెంతో మీరు ఉత్తిగినే నిచ్చి ఊడటి దేవుడు తుంగని కార్యం బాతదో మీరు బాత తుంగని పనిల్లే మీరు దేవుడు కార్యం తుంగితోండాలి ఏం జోరు నమ్మి మీరు ఉత్తిగినే నిచ్చి ఊడటెత్తాడు అలాగే నేడు ములిపే నిమ్మ నెల్ల బెగ్గత్కు భయత్తోటి అరిసెంచి ఈ పని ఆంగత్తే ఇంక తుంగాలను నా వల్ల ఇయ్యబోను ఇంకా నడిపిసాలను పోను అమ్మో ఇచ్చో పెద్ద సమస్యతే నుండి ఇంకా నన్ను ఇగ్గేమంతను పోనింజరు వెరిసి గనక నిమ్మ పెరిగెడికి అతుకు నేను ఇంకా పెరిగెడికి లాగు అయితే గాని నిమ్మ మున్నెడికి దాయాలి ధైర్యంగా తేది దేవుటాకి ఓడోరే మున్నెడికి అతుకు మాత్రము గొలియాతు ఆ రోజు బేలదు గొలియాతు బెచ్చో భయం వాటిస్కన్నా బెచ్చో భయపరితిస్కన్నా దావీదు బేలా తుంగుతాడు దావీదు ధైర్యంగా దేవుటి నూడోరే గొలియాతి నూడిల్లో బాగా క్యాన్సటి గొలియాతిని దావీదు పట్టించుకుంటేలో భారత్కు దేవుటాకి మాత్రమే ఓడుతాం ఇంతకన్నా గొప్ప దేవుడు అంతకన్నా బలవంతుడైన దేవుడు మీనో కదా ఇంజరే దేవుటాకే ఊడి ఒర్ర రాయి వేసర్తో అచ్చుటి బాత తుంగిల్లోండు దావీదు అచ్చు కొండ మెట్టతచ్చు కష్టము కుప్పకూలి నేలు ధరిసత్తే అందుకనే నేడు ఈ మాట క్యాన్సని నీతోటి దేవుడు తిరిగిన మాట బాతదో తెలియదే నీ లోపలి దేవుడు శక్తి కలుగుత ఆత్మతిని వాడుతాడు దానిని గ్రహించ తేద నిల్ల నడుము నడిపిస్తూ నీనిని నీ మగ్గే అరిసి మత్తుకు ఆ పందిని మున్నెడికి బేనో పేసొయ్తుండు ఒర్రొరు చుట్టూ లోను మందన అయ్యలో అన్నలో బాధ్యత తీసుకుంటస్కి ఆ పని మున్నెడికి అన్నో అసికి బేనోగిన ధైర్యం కెత్తని లోతి అచ్చో పెద్దవానికి అచ్చో మెటతచ్చో సమస్య వతుకు లోను మందని ముత్తే పిల్లాగిన ధైర్యం కెత్తాలరు అలాంటస్కే బేనోన్ ధైర్యం కోరవలో తెలియదే బేనోరు వాసి మనం ధైర్యం కెత్తకపోవచ్చు బేనో వాసి నీకు ధైర్యం కెల్లోండు దేవుటాకి గనక ఓడుకు నీ లోపల బెగ్గ ఇల్లు ధైర్యం వేయితే మమ్మ ఈ నాటికి వాదన వత్తస్కే మాకు దేవుడు పంది కోసము ఈ సత్తుపల్లింద నాటికి వత్తస్కి దేవుడు పందిని తుంగటానికి ఇరవమే వత్తము వత్తస్కే మా యగ్గ
మాతో పాటు చదువుతా మమ్మ చదవని అక్కడి నుంచి 20 అన్నలోరు వత్తరు మాలోను ఊరు వాసి మామి నూడి అసలు మీరు 20 బేల వత్తిరి ఇచ్చో అసలు ఇక వాసి బేల పని ప్రారంభిస్తిరి ఇక బేనరు ఇల్లోరు కదా మీకు ఇక బేనరు ఇల్లుకోకుండా అసలు బేల ప్రారంభం తుంక్తిరి కనీసం ఒక విశ్వాసన్న అందవాలి కదా అసలు బేనో లేకుండా ఇక పని బేల ప్రారంభిస్తిరి ఇంజరే వత్తస్కి నుంచి దాదాపుగా దెమ్మిరం దాయం దాకగిన ఊరు మామినూడి చాలా ఆశ్చర్యపరుస్తున్నారు అసలు బేలాన్ని ఎత్తిరి దేవుడు పంది అసలు ఇచ్చో ఇలా నెత్తటంతకి బిగడ్ నుంచి వస్తే ఇంజరు తిరిగి దెమ్మిరిన స్కోర్కి ఎత్త మాట బాధ్యతకు ఇలా వాసి దేవుడు పని తుంగటంతకి దేవుటగ్గ నెత్తటంతకి ధైర్యం కావాలే ఆ ధైర్యం మీలో మిందే అదే మమ్మ ఓడతామో ఇంజర్కెచ్చి అత్తరు ఊడటి అది మనలో మందం ధైర్యం అయ్యో దేవుడు మన లోపల వాడత ధైర్యం ఓడు మీనో గనక మనం నడుస్తున్నాడు ఓడు నడిపిసినో గనక మనం నడుస్తున్నాడు ఓడు మనని ఆ తేత్తో గనక మనడు తేద్దాడు తేది నడుస్తున్నాడు దేవుడు పని తుంగవలిత్కన్న ధైర్యం కావాలే పిరికి తనతోటి నన్ను తుంగాలని పోనో ఈ పని జరగబోనో ఇంకా అభివృద్ధి అవ్వబోనో అయ్యబోనో నా పిల్లని చదువుకాలకి ఏమైనా ఇల్లు పోతే ఇంకా ఈ పిల్లంకి పెళ్ళి బెస్కైతకు ఇంకా అయ్యోబోనో ఇంజరే బెచ్చుకో ఆలోచనకి వాటి అలా కృంగి అంజరే ఇంకా వెరసొరు మతుకు దేవుడు ఇంకా నేనిని మున్నెడికి నడతవలెత్తుకు నిమ్మ తేదవలే నేను ములిపై ఈ మాట క్యాన్సర్ని నిమ్మ బెస్కత్కు తేది నిత్తి నీలో మొత్త ధైర్యతిని ఉపయోగించటం దేవుడు నీ లోపల వాడతా ఆ ఆత్మతిని బెస్కత్కు ఉపయోగించుకుంటేను అసకి దేవుడు గొప్ప కార్యాన్ని ద్వారా తుంగితోడు దావీదుని లోపల మందని దేవుడు ఆత్మతిని ఓడుతో దావీదు తేద్తో వెంటనే పని తుంగటం మొదలు వాడుతాడు దేవుడు గొప్ప విజయతిని ఎత్తాడు నేను ఈ మాట క్యాన్సర్ నీగ్గిన దేవుడు గొప్ప విజయతిని ఇతోడు వెరతమటి పిరికితనం ఎత్తద్ది బిస్కిడికి మనలో మందకూడదు అసలు అదు మీ లోపల నన్న వాటిల్లను ఇంజరు దేవుడికి ఎచ్చను అలాంటి దేవుడు పిల్ల నేరాడు కదా దేవుడు పిల్ల అత్త మనడు బెచ్చో దేవుడి పిల్లకు దేవుడి పిల్లని చనమే మందవలే దేవుడి పిల్లంకే మనడు దేవుడికే పిల్ల అత్తస్కే భయం బారి పిరికితనం బారి ప్రతిదానికి బారి వెరతవలే దేవుడి పిల్ల ఇంజరి నేనిని దేవుడు కరంతో కదా నా పిల్ల ఇంజనో కదా దేవుడికే మనడు పిల్ల అత్తస్కే వెరతను పనిల్లే వెరతొద్దు పిరికితనతోటి పెరికిడికి దాయొద్దు ధైర్యంగా మున్నెడు కనుటు మీరు బాతత్కి సంవత్సరం ఆలోచించి తలపెట్టవలించరు అనుకుంటున్నారు దానిని తప్పకుండా దేవుడు నెరవేరుస్తుండు ఇద్దు నా మాటకయ్యో దేవుడికి ఎత్తన మాటకు బెస్కత్కు ధైర్యంగా నిత్తితిరో దానికి గొప్ప బహుమానం ఈ సంవత్సరం మీరు ఊడి తిరించరు దేవుడికి ఎచ్చను బాప్తీసం తీసుకోండోలేదు కానీ భయమే అమ్మో నీతితనో నిల్లనో మళ్ళ మధ్య తరిస్తే ఇతను పోనో ఇంజురీ ఇలాంటవంత వాటి ఇంకా నిమ్మ కృంగి అంజి దీవిన ఊడిరి బెస్కత్కు ధైర్యంగా మున్నెడికి వాసి భక్తి తుంగితిరో ధైర్యంగా మున్నెడికి వాసి దేవుటాకే దేవుడికి ఎచ్చినో కదా ధైర్యంగా దేవుటాకే ఓడగలగత ఆత్మ తిని మన లోపల మందవలింజరికెచ్చను ధైర్యంగా దేవుటాకి ఓడగలగత ఆత్మ తిని మనం కిత్తో దానిని గ్రహించటి దానిని నమ్మటి దేవుడు మీలో వార్త ఆత్మతిని గ్రహించి దేవుడిలో శక్తి తెచ్చుకొని నడుముటు దేవుడి సంవత్సరం అంతా కూడా విజయమేశ్వరు మున్నడికి నడిపిస్తూ ఓడు మేము నడిపిస్తున్నో గనక ఇవ్వు మనసుకెత్త మాటకై దేవుడికెత్త మాట గనక వాటిలో నమ్మకం వాటటి దేవుడు మీకు విజయమేశ్వరు మున్నడికి నడిపిస్తూ మరి అలా మీ అందరిగిన ధైర్యం కలుగుతోరిగా ప్రతి సమస్య తిని ఎలాంటి మెట్ట తచ్చు సమస్య వత్కనిగిన కష్టం వత్కనిగిన అడసొరే అగ్గి కృంగిదాయకోకుండా వెరతకుండా భయపరతకోకుండా మున్నెడి కత్తుకు దేవుడు ఈ సంవత్సరం అంతా గిన మేమిని అద్భుతంగా నడిపిస్తుండు దేవుడు అలా నడిపిసి మేమిని అందరం దీవిస్వలించరే ఈ నా మాటకు ముగిస్తున్నాను దేవుడు మీకు తోడాసి మున్నెడికి నడిపిస్తుండు మీ అందరికీ నా వందనకు చిన్న ప్రార్థన తుంగితను కణుక్కుపి మూటందరూ పరిశుద్ధుడా యేసయ్యా నీకు వందనకయ్యా ఇద్దబ్రవ్వా అయ్యా మమ్మ నిజమే బెగ్గ నుంచో వత్తము
ಬೆಗೋ ಮತ್ತೋರಿನ ಮಾಮಿನಿ ಬೆಗೋ ಇಡುಪೊಟಿ ಸ್ಥಿತಿ ಮತ್ತ మామిని నీ కాల్కినగ కరుం కొట్టిని అందరూ మున్నే ఉన్నతముగా మామిని తాసవలింజరే మామిని బెచ్చో ప్రేమిస్తనేనయ్యా. మరి నీ పిల్లకు నీ ప్రేమ తిని నీ శక్తి తిని నీ బల తిని పొందుకుండటానికి ఊరికి ధైర్యమేమయ్యా. ஒரு బారి వెరసనోరు నేను ములిపే బాద్దానికి వెరసనోరు బాద్దానికి పెరిగిడి కంచనోరు నీ పిల్లని ఆ ధైర్యపరిచి మున్నిడికి నడిపిసించరు ప్రార్థనతుంగనను. అయ్యా నీ పిల్లని ఈ సంవత్సరం అంతా గిన ప్రభువా ధైర్యంగా ఊరు నిచ్చి నీలో మందని గొప్ప ఆశీర్వాదకు నీ బల తిని నీ శక్తి తిని నీ మీదని బహుమానకు నీ మీదని ఆ దీవెనకు నీ పిల్ల అందరూ పొందుకుండటానికి సాయంతంగా నీ పిల్లంక మందని మరి నేను ఈ మాట క్యాన్సని ఆ అన్నలోరిని సెల్లికిని మరి సినియవకిని పెదయ్యలోరిని అక్కకీరిని మరి కాకుకీరిని తాతయ్యలోరిని అందరు జ్ఞాపకం తుంకున్నాయా. అందరికి గిన మరి ఈ సంవత్సరం ధైర్య తినేసి నిమ్మ నడిపిసి మున్నెడికి తీసోమించరే పిల్లనందరిని దీవేసయించరే. ఈ మాటకంతా ఏసైతే పెద్దరితే తలపురమినం తండ్రి.